No life had been more peaceful and innocent than mine. 어떤 삶도 내 자신의 삶만큼 삶보다 더 그렇게나 평화롭고 그리고 순수하지는 않았었소. Few lives. 어떤 삶도 좀처럼 그러지는 아니하였소. 그런 삶은 거의 없었소. So rich. 그렇게나 풍부한. Will benefit conferred. 수여된. 지금 평화롭고 innocent한 삶을 살았잖아요. 그러다 보면 confer. 그에 따라서 부여되는. confer하면 주다수여하다는 말입니다. 그에 따라서 생기게 되는, 부여되는 어떤 이익이 있겠죠. benefit가 있을 겁니다. 그런 것으로 충만된 삶을 살았는데 그런 삶을 산 사람도 거의 없었다는 말이죠. Peaceful하고 innocent한 삶을 살았고 그 대가로 얻어지는 혜택으로 풍부한 그런 삶을 살았고 그랬던 겁니다. Does that remember me? 나를 기억하시오. Was I not? 난 이런 사람이 아니었소. Though you might dream me cold. 비록 그대는 나를 냉정하다고 여겼지만 나는 이런 사람이 아니었소. A man. Thoughtful for others. 이런 사람. Thoughtful for others는 묶어서 a man을 꾸미는 걸로. 다른 사람을 위해서 자력이 있고. 또 craving little for himself. 자기 자신을 위해서는 탐하는 것이 거의 없고. Kind, true, just. 진절하고 또 진실하고 정당하고. Of constant affections. 이렇게 되는 겁니다. 그 사이에 끼인 게 if not warm. 따뜻하진 않아도 지금 앞에 cold라고 했으니까. 온기가 좀 사그러지는 그런 autumn, 가을 기의, 상온기의 그 비유를 계속 끌어다 지금 쓰고 있는 거죠. 따뜻하지는 않더라도 비록 지속적인 애정을 지닌 그런 사람이 아니었소. Was not all this? 내가 이 모든 사람이 아니었소. All this. 그 모든 것들. and more. 그리고 그 이상이었죠. Hester도 인정할 건 합니다. And what am I now? 그런데 지금 나는 어떤 존재요? Demanded he. Looking into her face. 그녀의 얼굴을 들여다보면서 묻습니다. And permitting the whole evil within me. 자기 안에 있는 그 사악함 전체가 To be written on its features. 자기의 얼굴에 쓰여지도록 하면서 Permit 다음의 목적어가 the whole evil within him이고요. To be 이하가 목적 보호가 되겠습니다. 쓰여진다는 건 얼굴 표정에 다 드러나도록 한단 말이죠. 그러면서 I have already told thee what I am. 나는 이미 내가 어떤 존재인지 그대에게 말하였소. A fin. 악마. Who made me so. 누가 나를 그렇게 만들었단 말이오. It was myself. 바로 저였습니다. Cryed a Hester. Shuddering. 꼼설이 치면서 말하죠. It was I. 그런데 과연 Hester라고 말할 수 있는지는 모르겠습니다. It was I. Not the less than him. 그 못지않게 나 역시. 맞습니다. Why hast thou not avenged thyself on me? 그러니 나에게 왜 복수를 하지 않는 것입니까? 그 못지않게 나 역시 당신을 악마로 만들었단 말이죠. 그러니까 나한테는 왜 복수를 하지 않느냐. 그 말을 물어보고 있습니다. 그 말을 물어보고 있습니다.